హలో, వెల్కమ్ టు మై ఛానల్. ఈరోజు మనం జలుబు దగ్గు కోసం హోమ్ రెమెడీస్ గురించి తెలుసుకుందాం. రెమెడీ 1, హోమ్ మేడ్ కఫ్ సిరప్. దీనికోసం మనం 1 స్పూన్ తేనె, కొంచెం దాల్చిన చెక్క పొడిని తీసుకొని ఆ రెండింటిని బాగా మిక్స్ చేసి రోజుకు 2 సార్లు తీసుకున్నట్లయితే జలుబు దగ్గు నుంచి ఉపశమనం పొందవచ్చు. రెమెడీ 2, హెర్బల్ టీ ఆర్ అజ్వైన్ అండ్ తులసి వాటర్. ఇందుకోసం మనం అజ్వైన్ 1 స్పూన్ తీసుకొని దానికి కొంచెం బెల్లం, ఒక చిన్న అల్లం ముక్క, చిటికెడు పసుపు, ఒక 5 మిరియాలు, అలాగే ఒక 10 తులసి ఆకులు కలిపి వాటర్ యాడ్ చేసి బాయిల్ చేసుకోవాలి. ఆ వాటర్ని స్ట్రైన్ చేసుకొని ఉదయం సాయంత్రం తీసుకున్నట్లయితే జలుబు దగ్గు నుంచి ఉపశమనం పొందవచ్చు. రెమెడీ 3, అల్లం టీ. ఇందుకోసం మనం ఒక చిన్న అల్లం ముక్క తీసుకొని చిన్న ముక్కలుగా కట్ చేసుకొని వాటర్ యాడ్ చేసి బాయిల్ చేసుకోవాలి. ఆ వాటర్ని వడకట్టి దానికి కొంచెం తేనె లేదంటే బ్రౌన్ షుగర్ని యాడ్ చేసుకొని రోజుకు 2 సార్లు తీసుకున్నట్లయితే మంచి ఫలితం లభిస్తుంది. ఇదండి ఫ్రెండ్స్. ఇలాంటి మరెన్నో విశేషాల కోసం నా ఛానల్ని సబ్స్క్రైబ్ చేయగలరు. థ్యాంక్ యూ.